สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุผู้สุคน มื้อนี้สิเฮ็ดแกงอ่อมเนาะค่ะเนาะ ไปเก็บตะไคร้กับผักอีตู่ดีเนาะค่ะพี่น้อง สิเฮ็ดแกงอ่อมหมูใส่อันนั้นเนาะ ใส่ผัก เดี๋ยวอันนี้ผักอยู่ในตู้ ก็จะเป็นผัก อันนี้บักบวบ บักบวบแม่ลาวเอามาให้ตั้งแต่สวนเนาะ อันว่ากินบ่ทัน อันก็เลยฝานใส่ช่องฟรีซไว้ เดี๋ยว แล้วก็มีกะหล่ำเนาะค่ะพี่น้อง แคชเชียร์ ร้องทำไมอะลูก เอาลูกทำกับข้าวก่อนนะคะ คุณแคชเชียร์ แกงอ่อมผักใส่หมูเนาะค่ะพี่น้องเนี่ย นี่กะหล่ำ กะหล่ำดอกเนาะค่ะเนาะ กำลังเฮ็ดเวียกแล้วค่ะ อยู่ผู้เดียวก็เวียกหลายหลาย เนี่ย ผักอีตู่งามงาม กะหล่ำ แล้วก็ตัวนี้ผักชีลาว ผักชีลาวพี่น้อง แล้วก็บักเขือก็เก็บมาจากสวนมื้อนั้นเนาะค่ะ บักเขือในสวนน่ะ มันมีอยู่ต้นสองต้นเนาะ ใส่มันเบิดซุอย่างละค่ะพี่น้อง น้องแคชเชียร์ ดิฉันขอทำกับข้าวก่อนนะคะ แคชเชียร์เป็นมนุษย์เดียวกัน อันดับแรกก็สิอันนั้น จัดการผักก่อนเนาะ เป็นอันดับแรกเนาะ แล้วค่อยมันสิได้ง่าย สวัสดีสุผู้สุคนเด้อค่ะเด้อ กำลังเฮ็ดเวียกนอกบ้านแล้ว มื้อนี้อันน่ะทาสีนอกบ้านเป็นบางส่วนเนาะค่ะเนาะ หม่องใดที่มันมีแบบ อิหยังล่ะเขาเอิ้น มันมีลาย มีหยัง แบบว่าเว้าง่ายๆ ชาวบ้านเฮาอยู่ทุ่งนาน่ะค่ะพี่น้อง ตอนกลางคืนแมงมันก็สิหลายแม่นบ่ค่ะ แล้วมันก็เลย แมงมันหลาย มันก็เฮ็ดให้เป็นดำๆ อิหยังแบบนี้ เป็นลายขี้แมง ขี้หยัง ขี้จิ้งจอก ขี้จิ้งจกเนาะค่ะ อันนี้เดี๋ยวอันนี้ไปเอาไปล้างเนาะ อันนี้ก่อนเราจะเอาไปแช่น้ำเลย เตรียมผักเฮ็ดแกงอ่อมค่ะพี่น้อง อันนี้ล้างเรียบร้อย บักบวบ อันนี้ โอ้ย แมวเจ้าก็จั่งแม่นวุ่นข่อยแท้น้อ เหมียวเหมียวเอ้ย เป็นหยังเจ้าคือวุ่นข่อยแท้ บักเขือ บักเขือ บักเขือมันสิแซ่บ ใส่จักสองหน่วยแล้วพอ ใส่สองสามหน่วย ใส่ไปค่ะ คือแบบว่า แกงใส่ผักหลายๆ เนาะ แซ่บ อีกอย่างอันกะ บางมื้อแม่ก็แกงอ่อมใส่ปลาใส่หยังมาให้กินเนาะ มันก็เลยมัก มื้อนี้อันก็เลยว่าจะแกงเองอัน ลูกสาวนางว่าจะออกมานอนนำ ก็บ่ฮู้นางจะมาบ่เนาะ บักเขือเอาสามลูกก็พอ เดี๋ยวที่เหลือสิเอาไว้ถ้าอัน อิหยังก็เพิ่น ไอ้ต้มตำป่นเนาะ ตำป่นบักเขือมื้ออื่น มื้อเช้า โอเค ตะไคร้ค่ะ ตะไคร้หอมๆ บ่ได้เอาหลาย เอาแต่อันหัวมันเนาะ หอมหอม ตะไคร้อันหลายเรียบร้อยแล้วเนาะ อยู่นอกบ้าน ตำพริกเนาะค่ะพี่น้อง จะใส่พริก พริกเป็นหน่วยเนาะ เฮาอยากกิน คือยายลาวเฮ็ด เฮาอยากกินเฮาก็โขบเอาเนาะ บักพริก พริกสุกกับพริกดิบ หักใส่เป็นหน่วยแบบนี้เนาะค่ะ ตะไคร้ก็ใส่หลายๆ ให้มันหอม ตะไคร้ปลูกเองหอมหอมค่ะพี่น้อง บ่ทันมีเวลาเฮ็ดซาตะไคร้เนาะ คันอยู่ เวียกหลายโพดค่ะพี่น้อง เวียกหลายแต่ละมื้อแต่ละเว็น แกงอ่อม แกงอ่อม ใส่ไข่ลงไป แกงอ่อมสูตรง่ายๆ เนาะค่ะ นี่ พริกใส่แกง อันก็จะใส่สองหน่วยเขียว กับสามหน่วยเขียวกับหน่วยแดงหนึ่งเนาะ คือเฮาอยากกิน เป็นเฮาก็กัดเอา แต่ว่าเฮาก็จะหักอยู่ค่ะพี่น้อง หักเครื่อง ส่ำนี้ก็ยำถืกเผ็ดแล้วค่ะ กระเทียม กระเทียม คุณกระเทียมค่ะ เฮ็ดแกงอ่อมสูตรเมียฝรั่ง เฮ็ดง่ายๆ เลยค่ะพี่น้อง กระเทียมของเรา อันบ่ได้ อันเฮ็ดกินเองเจ้าของ อันบ่ได้เรื่องมากเนาะ ขอให้แต่มันสุก หมูบ่ทันได้หั่นอยู่ค่ะ น้องบ่ค่อยอยากกินปานใดดอกหมู แต่ว่าอันก็ใส่เพราะให้มันมีรสชาติซื่อๆ อันนี้ปลาก็สิแกงอ่อมใส่ปลาแหละค่ะ พอดีปลามันเหมิด เนี่ยบ้านเฮาเนาะค่ะพี่น้อง ผักปลูกไว้ก็พอได้กินอยู่ได้แล้วค่ะพี่น้อง แกงอ่อมใส่หมู บัดทีนี้เฮาก็ใส่ อันก็ใส่แต่ตะไคร้ แล้วก็ใส่อัน อิหยังก็บักพริก แล้วก็กระเทียม ก็สิใส่เกลือน้อยๆ เนาะค่ะพี่น้องเนาะ เฮ็ดแบบง่ายๆ ง่ายๆ แล้วก็คือแบบ ใส่หมูลงไป น้ำมันกระเทียม เอาผักกันไปนำ เมื่อยค่ะพี่น้อง มื้อนี้เฮ็ดงานนอกบ้าน เอากระเทียมใส่ลงไป เอาผักหมูมาใส่เนี่ย หมูก็จะหั่นก๊อกแก๊กก๊อกแก๊กหน่อยๆ อันนี้อันผักอีตู่ดีกับผักชีลาวเฮาก็สิใส่ทีหลังเนาะ อันนี้บักบวบ บักบวบแช่แข็ง เฮาก็จะใส่พร้อมกันกับผัก มันจะนี่พอผักมันสุกแล้วเฮาก็ปรุงเครื่อง ก็ใส่แต่ชูรสน้อยๆ กับน้ำปลาแดกน้อยๆ แล้วก็ใส่ข้าวคั่วลงไปค่ะพี่น้อง แล้วก็ตามด้วยอันหอมค่ะ อันนี้ซี่เนาะ นี่หมูอันซื้อมาตั้งแต่อันมาใหม่ๆ อันก็บ่ได้อยากกินหมูปานใดดอกค่ะพี่น้อง อุ๊ย คันพ่อใหญ่นิกบ่อยู่ก็บ่ค่อยได้กินหมู อันก็คร้านเฮ็ดเนาะ กินปลามันหยำง่ายกว่าอันนั้น แต่หมูมันก็บ่ได้หยำยาก มันก็บ่ได้กินยากปานใดดอก แต่ว่าเฮาก็บ่ค่อยอยากว่ากินปลาแซ่บดีอะนะ ปลาบ้านเฮาอะนะ ปลาน้ำจืด อันมักกินปลาน้ำจืด ปลาน้ำทะเลก็กินได้ แต่ว่าก็มักปลาน้ำจืดมากกว่า มักปลาทางอีสานบ้านเฮาเนาะ เนี่ย ใส่แค่นี้ก็พอหมู เนี่ย แกงอ่อม แกงอ่อม แกงอ่อมสุดง่ายๆ สบายสไตล์ สูตรง่ายๆ ของเมียฝรั่งค่ะพี่น้อง อยู่ผู้เดียวบ่ยากหรอกค่ะพี่น้องเอ้ย ยากแต่เวลาผัวอยู่นำนั่นแหละ เฮ็ดกับข้าวให้กว่าอัน เฮ็ดให้เจ้าชาย ยามมื้อเช้ายันจะเอาหมูออกเฮ็ดหมูแดดเดียวทอดเนาะ เพราะว่าเวลานางอยู่ก็จะยากแน่เนาะค่ะเนาะ เวลาคุณสามีนางอยู่ก็จะยากหน่อย เอาหมูใส่แบบนี้ค่ะพี่น้อง ฮ้อนแล้ว เดือดแล้ว เดือดแล้ว เอาหมูลงไป อันก็สิ อันอยู่ผู้เดียว อันก็สิเฮ็ดแต่เวียกอยู่นอกบ้านนะคะพี่น้องอะ อันก็บ่ค่อยอันนั้นใดเนาะ อันใส่น้ำนิดหน่อยก่อนเนาะ ปล่อยหมูมันสุก โอเค อ่ะ เดี๋ยวมาเนี่ย จัดการเตรียมผักก่อนมาเนี่ย มาลงกองแกง มาลงกองแกง อะปังอะแตง อะปังอะแตง น้องเหมียว นายก็อยากกินขนม หมาเหมียวอยากกินนมเนาะค่ะพี่น้องเนาะ นั่ง เดี๋ยวจักหน่อยสิเอานมให้เพิ่นกิน ให้เพิ่นกินขนมตอนแลงซุมื้อเนาะ ขนมแมวเนาะค่ะพี่น้องเนาะ บ้านเฮานี่ โอ้ย เพิ่นกินเลยค่ะพี่น้อง ผักก็งามงาม ผักขะแยงหอมหอม เอา จับนะ จับคักจับนะ อันนี้ก็ล้างมาแต่ข้างนอกแหละ เอาไว้จะว่ามันดอก บ่มีเวลา ก็สิหูดใส่ หูดใส่เนาะ จักหน่อย ก็หูดไว้เลยดีกว่า หูดไว้เลย ใจ ไปเดี๋ยวคนมาขอ เสียงอันน้องแคชเชียร์ เอาอันนี้ก่อน ค่อยก่อน อันกะหล่ำดอกกับบักเขือ ไป กะหล่ำดอกกับบักเขือลงไป บักบวบมันเป็นบักบวบแช่แข็งเนาะ เราก็จะใส่ตอนนี้เลยก็ได้ อันจะเฮ็ดแบบว่าให้ผักมันสุก แบบของเฟซว่าใส่ได้เนาะค่ะพี่น้อง คือคล้ายๆคนเฒ่ากินนะคะพี่น้อง เฮ็ดแกงกระตุกแตกตุกแตกแป๊บเดียวบ่ยากหรอกค่ะพี่น้องเอ้ย เอา เดี๋ยวสิเด็ดผักก่อน นี่กินกับข้าวปุ้นแซ่บเด้นี่ โอ้ย หอมแท้ หอมคักหอมแน่ หลายโพด อันว่าจะเก็บมาไว้ อัน ถ้าเฮ็ดซ่าเฮ็ดหยังกิน อันก็บ่มีเวลา โหระพาคือกันก็งามงาม ผักอีตู่ก็งามค่ะพี่น้อง อันต้นที่อันหมาบ่ไปเล่นนะนะ มันอยู่ติดกำแพงอะนะ พอได้กินอยู่นะ ปลูกต้นไม้หลายแฮงโพด หมาบ่ฮู้ว่าสิไปเล่นหม่องใดแน่นะคะพี่น้องนะ เอ้ย สาวว่าสิออกมานอนนำ สิมาบ่ ตัวนั้นก็ไว้ถ้าไป คอมพอร์ตเรียบร้อยแล้ว เอา แบบมึงหม้อแกงเฮามึงเป็นจั่งใด เนาะ แก๊สจะเผาหมดเด้อ แก๊สตั้งแต่อันขึ้นบ้านปีใหม่พุ้นค่ะพี่น้อง บ่ทันได้เติมเพราะเทื่อ เดี๋ยวอันก็จะต้มผักไป ให้ผักมันสุกก่อนเนาะ ผักมันสุกก่อนจั่งค่อยปรุง ง่ายๆ ค่ะพี่น้อง เนี่ย ระหว่างนี้เฮากะน่าจะ เดี๋ยวปิดฝาก่อน สิพาเอาขนมให้น้องแคชเชียร์ค่ะพี่น้องเนาะ ระหว่างที่รอแกงสุก เราก็เอาขนมให้น้องแคชเชียร์กินก่อน มาแคชเชียร์กินขนมมาลูก แคชเชียร์มากินนมมา พี่ๆ ยังไม่ได้กินข้าวเลยนะ ขนม ขนมเพิ่น โอ๊ย จ้า เดี๋ยววันนี้เอาให้เพิ่นกินมื้อละซองนะคะพี่น้องเนาะ มันก็มีหลายอย่างเนาะ แล้วแต่เฮาจะซื้อ ซองละ 10 ห่อละ 50 กว่าบาท ตัดออก มาโชว์หน่อย โชว์หน่อย มา มาฝั่งนี้ นี่เห็นไหม นี่ นี่มา แล้วก็ต้องบีบออกให้นางกิน นางก็สิกัดถุง ทะลงทะลงทะลายแล้วค่ะพี่น้อง แคชเชียร์ ไหน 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 รีบจังเลย เอารีบจังเลย เนี่ย ไม่ต้องรีบหรอก กินเบาๆ กินช้าๆ เด็กน้อย หันหน้ามาฝั่งนี้ดูสิ อ่ะ นะ เวลาขนมนี่มากมากค่ะพี่น้อง ระหว่างมามีรอหนูกินข้าว หนูกินขนม เดี๋ยวแกงมามีก็สุกแล้ว ตอนนี้บ้านเฮาเหลืออยู่น้องหมาน้องแมวเนาะ เหลืออยู่ เดี๋ยว น้องแมวกับตัวหนึ่งเนาะ ชื่อน้องแคชเชียร์ พันธุ์เปอร์เซียเนาะค่ะ เนี่ย นั่งกันกินขนม บ่ได้แนมหน้าไผดอก คันกินขนม บัดนี้หมาน้อยก็ยังอยู่ตัวหนึ่ง อันแบ็กกี้ แบ็กกี้กับหมาบ้านธรรมดาเนาะ เฮาไปเก็บเขามาเลี้ยง เพราะว่าหมาอีกตัวหนึ่งมันตายละ แจ็กกี้เนาะ แล้วก็หมาใหญ่กับรถถังกะนะ หมาสองตัว แมวหนึ่งตัวนะคะพี่น้องเนาะ หมาเลย เพราะท่านได้กินข้าวอยู่ได้นี่ เดี๋ยวอันก็เฮ็ดแกงแล้ว หลังอันจะเอาข้าวไปให้หมาก่อน เพราะว่ามันอาจค่ำละ เอ๊ะ แคชเชียร์ มา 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 คันเวลาเพิ่นกิน เฮาไปจับโตเพิ่นบ่ได้เด้อค่ะ เพิ่นหงุดหงิดค่ะพี่น้อง มา มา หยำทะลุทะลาย ก็ทะลุทะลาย คันนั้น คันเฮาว่าขนม ขนมนี่ โอ้ย แล่นมาอย่างเร็วเลยแหละ ถุงอย่ากินเข้าไปเด้อลูก ตัวนี้มีวิตามินอีนะ อันนี้กินมื้อละห่อเนาะค่ะ เป็นขนมของแมว ปกติเฮาก็จะเอาอาหารเม็ดกับอันนั้น กับน้ำใส่ไว้ให้เขา มื้อละเทื่อเนาะ อาหารเขาอยู่หั่น เวลาเขาหิวเขาก็จะมากินเอง เป็นแมวอันเลี้ยงข้างในบ้านเนาะค่ะเนาะ เนี่ย น้องแคชเชียร์ มื้อเช้าอันเอาลองออกไปเล่นข้างนอกเนาะ พอดีรถถังอยู่ข้างนอก เนี่ย รถถังอยู่ข้างนอกเนาะ อันนั้นพอดียายมานอนนำมื้อวานนี่ตอนเช้า ยายก็ออกไปตั้งตี 5 รถถังก็ออกไปนำยาย หมายถึงว่าออกไปแล่นออกกำลังกาย รถถังก็ตอนเช้ามักออกไปเสมอเนาะ แล้วทีนี้ อันตื่นขึ้นอันก็เลยเอาเพิ่นออกก่อน ลองให้เพิ่นนั่นเล่นข้างนอกเบิ่งหั้นนะ เพื่ออนาคตข้างหน้าอาจจะเลี้ยงนางนอกบ้านในบ้านแบบนี้เนาะ เสร็จหรือยัง มามีจะไปดูแกงแล้วนะ กินเสร็จหรือยัง ยังเหลืออีกนิดนึงค่ะ เดี๋ยวขออนุญาตไปเบิ่งแกงก่อนค่ะพี่น้องเด้อ ทั้งสิเอาหัวอาหารให้แมวนะคะพี่น้อง มาจัดการแกงเฮาต่อ ผักกะหอมค่ะ พอดีอันเอาน้ำใส่อีก ถ่าให้บด เอ้ย ถ่าให้พดก่อนค่อยเอาอันนั้นเนาะ ยังบอกเลย ถ่าให้เพิ่นพดกว่านี้ก่อนค่อยเอา ปรุงเครื่องค่ะพี่น้อง ปรุงเครื่อง ผักสิใส่นำก่อน ผักชีกับผักอีตู่ ข้าวคั่ว ข้าวครัว ใส่น้ำปลาร้านิดนึงนะ บ่หลาย กินเสร็จแล้วก็หายจ้อยเลยนะ แกงอ่อม แกงอ่อมแบบง่ายๆ สูตรแม่ฝรั่งค่ะพี่น้อง ผักต้องให้มันนั่นๆ ก่อนเนาะ ต้องให้ผักสุกๆ เนาะค่ะ จั่งค่อยสิแซ่บ แท้จริงมันพดละอันก็ใส่เครื่องปรุงได้อยู่แล้วล่ะ ใส่ลงไปนิดหน่อย รสดี ใส่ลงไปนิดหน่อย ผงชูรส ข้าวคั่วเดี๋ยวค่อยใส่เนาะค่ะ เอาใส่รสดีนิดนึง ข้าวคั่วเดี๋ยวค่อยใส่ตอนใกล้จะสุก อันอยากซดน้ำเนาะ อันจะใส่เพิ่มน้ำลงอีก แกงอ่อมสูตรเมียฝรั่งเด้อค่ะพี่น้อง น้ำจุงเลงเด้อ เดี๋ยวทำตอนสุกค่ะพี่น้อง สูตรไผสูตรมันค่ะพี่น้อง น้ำปลาไปใส่นำหน่อยๆ น้ำปลา ชูรส ข้าวคั่ว ไว้ก่อน ลืมเอาใส่บักขามเปียกนำ ค่อยๆ มันจะออกรสเปรี้ยวๆ หมายถึงว่ามีรสชาติน้อยๆ เนาะ ขามเปียกจะ ส่ำนี้ก็พอ เอาอีกสักน้อยๆ ใส่บักขามเปียกให้มันมีรสชาติน้อยๆ นะคะพี่น้องเนาะ เวลาแม่แกงมาให้กิน อันเพิ่นใส่หยัง อันก็กินมาซุอย่าง ลูกสาวน่าจะออกมาก่อนเนี่ย งั้นทำเบิ่งตอนสุกเนาะค่ะพี่น้องเนาะ วิดีโออาจจะยาวเนาะ นี่ค่ะพี่น้อง แกงอ่อมอันเนี่ย ให้ผักสุกอีกก่อนนิดนึงเนาะค่ะเนาะ เดี๋ยวอันก็จะเอาผักชีลาวลง อันนี้เอาอันนั้นต้นมันลงก่อนซื่อ แล้วก็ผักอีตู่เนาะ ให้ผักสุกอีกแป๊บหนึ่ง อีกสัก 2-3 นาทีเนาะ เพราะว่าอันมักกินผักสุกๆ เนาะ แกงอ่อมไม่ค่อยมันแซ่บเนาะ เดี๋ยวมา เบิ่งหน้าตาตอนมันสุกกันค่ะพี่น้อง นี่ค่ะพี่น้อง หน้าตาแกงอ่อม มาเบิ่งหน้าตาแกงอ่อม นี่ แล้วก็เปิดฮูดูดแล้วนี่ กลิ่นออกแล้ว กลิ่นปลาหลงปลาร้าออกแล้วพี่น้อง แกงอ่อมใส่ปลาร้าใส่กับขั่วเนาะ พริกกะถักครบเอาเนาะค่ะเนาะ ใส่บักพริกเขียว บักพริกอันนั้น อันก็สิใส่ผักชีลาวลงไป ผักชีลาวแล้วก็ผักอีตู่ดีค่ะพี่น้อง แกงอ่อมผักรวม มีหยังก็ใส่ไป ใส่ไป แล้วก็แซ่บหลาย แซ่บหลาย นี่ค่ะพี่น้อง บักพริกมันอาจจะบ่แดงเนาะ เราจะครบเอาบักพริกเนาะค่ะพี่น้องเนาะ อันกินเผ็ดคือมือบ่ค่อยได้ แต่ว่าอันมาครบบักพริกเอาจังซี้ มันกะแซ่บคือกันเนาะค่ะพี่น้อง ไป แกงอ่อมเรียบร้อยแล้ว ขออนุญาตไปกินข้าวก่อนเด้อค่ะพี่น้องเด้อ